everyone. Wow English Class의 미모 담당자는 고현장. Hello, it's me, John from Wow English Class. 자, 오늘은 재미있는 이야기들만 모아보는 아하, 존. 아하 시간입니다. 자, 오늘 어떤 재미있는 이야기가 기다리고 있을지 존 알려주세요. All right, today's title is Studio Ghibli Theme Park. Studio Ghibli Theme Park. 지블리? 이거 뭐 이름인가? 근데 어쨌든 이름 Theme Park야. Theme Park. 우리가 흔히 얘기하는 테마파크죠. 약간 amusement park 같은데. 자, 재미있는 이야기이긴 해요. 그렇죠? 놀이공원 같은데 테마파크. 우리가 가고 싶은 곳이잖아요. 그렇죠? 자, 그거에 관련된 내용이니까 재밌을 것 같다라는 기대감을 가지고 자막 없이 한번 들어볼게요. Studio Ghibli Theme Park. Hayao Miyazaki is one of Japan's greatest animation director. Also, he is the co-founder of Japan's premier animation studio, Studio Ghibli. Recently, a new plan has been announced to build a vast theme park by 2022. The park will be constructed at the Expo 2005 Aichi Commemorative Park. Visitors will be able to experience many of his popular fantasy films, such as Howl's Moving Castle, My Neighbor Totoro, and Kiki's Delivery Service. Okay, 역시 재밌는 이야기였어요. 막 애니메이션 얘기도 나오고 막 신이 나는데, 자 단어들부터 한번 알아볼게요. Alright. 첫 번째 단어요. Okay, today the first word is director. Director. 여러분, 디렉터 많이 들어보셨죠? 근데 발음 다시 한번 해주시겠어요? All 발음? Right. Director. 와, 확실히 달라요. 그렇죠? 디렉터 아닙니다. 디렉터 아니에요. Director. 뭔가 디렉터라고 하는 것 같았어요. 그렇죠? Director라고 한다면 감독입니다. 아이, 큐! 컷! 컷! 하는 그분이 바로 Director, 감독이에요. 여러분 이거 발음 디렉터 하지 마시고요. 멋지게 한번 발음 그대로 한번 따라해보세요. John. Director. 감독. Director. 감독. Director. 감독. Okay. 자, 그다음 단어요. Alright. Next word. Recently. Recently라고 하면 많이 들어보긴 했어요. 그렇죠? These days. 무슨 뜻이죠? 그렇죠. 요즘 최근이라는 뜻이잖아요. Recently. 이 단어도 되게 많이 쓰는 단어예요. 최근. 요즘에 라고 할 때 쓰이는 단어입니다. 요즘 사람들이 이렇게 먹고 있어요. 최근에 이렇게 하고 있어요. 라고 얘기할 때 쓰이는 단어. Recently입니다. 발음 다시 한번 들어볼까요? Alright. Recently. 최근에. Recently. 최근에. Recently. 최근에. Okay. 자, 그다음 단어요. Alright. The next word is build. 아, 너무 좋아 이 단어. 좀 쉬운 단어예요. 그렇죠? Build라고 하면 짓다라는 뜻이죠. Build. 짓다. 다 진 것을 우리는 building. Building이라고 하잖아요. 그렇죠? Build. 짓다라는 뜻이에요. 자, 여러분 발음 다시 한번 들어볼까요? Alright. Build. 짓다. Build. 짓다. Build. 짓다. Okay, 마지막 단어요. Alright, the last word is popular. I was popular. You were popular? Yeah, back then in high school. Really? 뻥이에요. 여러분 있잖아요. 없었어. Popular 하면 인기 있는 이란 뜻이에요. 고등학교 때 별로 인기 없었어요. 약간 공부 안경 끼고. 저 popular 인기 있는 이라는 뜻이에요. 슬프다. 다시 한번 따라해볼까요? Popular. 인기 있는. Popular. 인기 있는. Popular. 인기 있는. 오케이, 좋아요. 자, 여러분, 디렉터 감독도 나오고 인기 있는 거 막 나오니까 인기 있는 뭐 감독 얘기가 나올 것 같은 생각이 드는데 자, 다시 한번 듣고 돌아오세요. Studio Ghibli Theme Park. Hayao Miyazaki is one of Japan's greatest animation director. Also, he is the co-founder of Japan's premier animation studio, Studio Ghibli. Recently, a new plan has been announced to build a vast theme park by 2022. The park will be constructed at the Expo 2005 Aichi Commemorative Park. Visitors will be able to experience many of his popular fantasy films, such as Howl's Moving Castle, My Neighbor Totoro, and Kiki's Delivery Service.
역시 그렇죠. 애니메이션 하니까 일본 얘기 나올 거라고 예상은 했지만 맞았어요. 그렇죠? 자, 첫 번째 문장부터 차근차근 알아볼게요. 전. Alright. Hayao Miyazaki is one of Japan's greatest animation directors. 이름이 하야오 미야자키 이름이 미야자키 하야오는 is one 한 명입니다. 한 분입니다. Of Japan's greatest animation directors. Japan's 일본의 greatest 가장 대단한 animation directors. 애니메이션 감독들 중에 한 분입니다. 라고 얘기를 하네요. 미야자키 하야오 여러분 들어보셨어요? 사실 우리나라에는 그렇게 유명한 애니메이션 작가 딱 떠오르는 분이 없는데 일본은 워낙에 애니메이션 강국이다 보니까. Do you like animation? I do. I love animated movies. For example, Pixar. And Pixar? I love, in English we say Spirited Away. I think in Korean it's 센과 지희로의 행방불명 or something. 제가 이렇게 확신을 못하는 이유는 I don't like watching any movies like animation. Really? 저는 애니메이션 그런 거 별로 안 좋아해요. 그냥 What? 만화책 읽는 거 되게 좋아해요. 약간 comic 약간 books. 그저 가방 뒤에다가 저 엄청 많이 가득 담고 다니면서 누가 보면 공부 되게 열심히 하는 줄 아는데 만화책을 꾸덕 담고 다니면서 어디서 몰래 이렇게 보는 재미가 있어요. 이게 comic books. I like comic books. This is why you weren't popular in high school. 이럴 수가! 여러분 들었어요? 이거는 정말 망언입니다. 그렇죠? 그래서 제가 인기가 없었대요. 자, 어쨌든 Sorry. 자, 이 문장 한 되게 짧은 문장으로 이렇게 재밌는 얘기를 길게 했어요. 자, 이 문장 잘 듣고 큰 소리로 따라 읽어 볼게요. Hayao Miyazaki is one of Japan's greatest animation director. All right, the next sentence. Also, he is a co-founder of Japan's premier animation studio, Studio Ghibli. Also, 또한, he is, 그는요, 이 사람 있죠, 미야자키 하야오. 이 사람은 a co-founder. CEO, 코가 붙으면요, 함께하는, 협력하는, 뭐 이런 뜻이거든요. 그래서 co-founder, 협력해서 창립한 사람입니다. 라는 뜻이에요, 여러분. founder 하면 발견한 사람이 아니라 창립한 사람이라고 생각을 하시면 되겠어요. 공동 창립자라고 생각하시면 되겠네요. Of Japan's 일본의 premier animation studio, premier 리그 하면 아, 그렇죠. Park Ji-sun, premier 우리의 프리미어 리그에서 하잖아요. 그렇죠? 프리미어는 최고의란 뜻이에요. 그래서 최고의 애니메이션 스튜디오의 co-founder, 공동 설립자란 뜻이 되겠죠. 근데 거기 이름이 Studio Ghibli. Ghibli라고 합니다. 전 이것도 들어본 적이 없어요. I've never heard. Really? 안 wow. 좋아해 나는 애니메이션. You really don't like animation. 나 저는 센과 치히로 뭐 그런 거 안 봤어요. 겨울 왕국. Do you wanna build a snowman? 요거 하나 봤어요. Only Frozen? 아니요. 그거 하나 봤거든요. 정말 안 좋아하는 거 알 수가 있겠죠. Alright, 좋아요. 여러분, 자, 이 문장 잘 듣고 큰 소리로 따라 읽어보세요. Also, he is the co-founder of Japan's premier animation studio. Studio Ghibli. Also, he is the co-founder of Japan's premier animation studio, Studio Ghibli. 'Next sentence. Recently, a new plan has been announced to build a vast theme park by 2020. 저는 애니메이션 안 좋아하는데도 이거 22. Sorry. 22. It's okay. 엄청 가슴이 두근거리는데 왜? Recently, 최근에 a new plan, 새로운 계획이 has been announced. 발표가 되었대요. 여러분, announce 하면 발표하다는 뜻이에요. 우리 아나운서 하잖아. 아나운서. 발표해 주는 사람, 얘기해 주는 사람 announcer라고 하잖아요. announce 하면 발표하다, 뭐 얘기하다라는 뜻인데요. 이 새로운 계획이 자기가 얘기한 게 아니라 얘기가 되어졌대요. 발표되어졌습니다. 어떤 계획일까요? To build, 짓는 계획입니다. A vast,
어마어마하게 큰 theme park, 테마파크요. By 언제까지? 2022. 2022년도까지. 생각보다 몇 년 안 남았어요. 몇 년만 있으면 어마어마하게 큰 테마파크를 만든다라고 해요. 놀러 가고 싶어. Really? 애니메이션 안 좋아하지만 안 좋아요. 근데 가서 막 라이드를 막 타고 막 이렇게 타는 거 너무 좋아하는데 여러분 좀 소름 돋는 거였어요. 왜냐면 우리는 테마파크라고 하잖아요. 근데 미국 가서 테마파크, 테마파크 못 알아들어요. It's a little bit difficult. Right? 네, 지금 테마파크가 아니라 어떻게요? Theme park. Right? 되셨어요, 여러분. 발음 다시 한번 들어보세요. Theme park. Theme park라고 해야 알아듣습니다. 여기 테마파크가 어딘가요? 라고 한번 못 알아들어요. Theme park. Theme park 해야 알아듣는다는 거 기억해 주시길 바랍니다. 오케이, 자 여러분 자, 이 문장 잘 듣고 큰 소리로 따라 읽어볼게요. Recently, a new plan has been announced to build a vast theme park by 2022. Recently, a new plan has been announced to build a vast theme park by 2022. All right, the next sentence. Mm-hmm. The park will be constructed at the Expo 2005 Aichi Commemorative Park. 되게 어려워. 왜 이름이 되게 많이 나와서 그래요, 여러분? 너무 쫄지 마세요. 보세요. Park. 이 공원은요, 아까 그 테마파크 있죠? Will be 미래에, 지금 아직은 아니고요, 미래에 constructed. 공사가 되어질 거래요. Construct, 공사하다. Be constructed. 공사가 되어지다. 그러니까 이 파크가 자기가 공사하는 게 아니잖아요. 공사가 되어지는 거니까 be constructed. 그것도 will, 미래에. 공사가 되어질 거예요. 지어질 거예요. 어디에? At the Expo 2005 Aichi Commemorative Park. 이런 데가 있나 봐요. 되나요? 여기 Expo 2005 Aichi 기념공원이라는 곳이 있는데 거기에 지어질 거다. 여러분 앞에 at이라는 단어 보이죠? at이라는 단어가 어디 어디 장소에라는 뜻이 있거든요. 그래서 만약에 설령 모르는 단어가 나오면 아 그냥 그 장소의 이름인가 보다 하고 지나가면 되는 거예요. 그 장소에서 지어질 것이다 라고 해석하면 되겠죠. The park will be constructed at the Expo 2005 Aichi Commemorative Park. The last sentence. Visitors will be able to experience many of his popular fantasy films, such as Howl's Moving Castle, My Neighbor Totoro, and Kiki's Delivery Service. 뭔가 제목이 되게 많이 나왔어요. 근데 좀 익숙한 단어들이 나오네요. Visitors, 방문객들은 will, 미래에, 아직은 아니에요, 여러분, 미래에, be able to. 할 수 있을 거예요. 아직은 아니지만 앞으로 할 수 있을 거예요. Experience. 경험할 수 있을 거예요. Many of his popular fantasy films. 많은 그의 fantasy 영화들 중에 많은 것들을 경험할 수 있을 거예요. Such as 예를 들면 하울의 Moving Castle. 움직이는 성? 성이 움직여요? 나 전 안 봐가지고. 성이 진짜 움직여요? Yeah, in the movie, yeah. 어떻게 성이 움직이지? 그래서 어쨌든 움직이는 설 my neighbor Totoro 그쪽 그 뚱뚱한 그 저는 그 캐릭터는 본 적 있어요. Right. 내 이웃 토토로 and Kiki's delivery service 키키의 배달 뭐 마녀 배달부 키키 뭐 이런 게 있나 봐요, 그렇죠? 저는 모르니까 그대로 직역하려고 했네. 마녀 배달부 키키와 같은 이런 인기 있는 판타지 영화를 경험할 수 있다라고 해요. 직접 가서 뭐 입어보기도 하고 뭐 보기도 하고 찍어보기도 하고 하는 많은 경험들을 할 수 있다라고 하네요. 오케이? 그럼 여기서 하나만 더. Be able to가 무슨 뜻이라고요? 할 수 있다라는 뜻이에요. 떠오르는 단어 있죠? 그렇죠. Can. Can하고 비슷한 뜻입니다. 할 수 있다라는 뜻. Will be able to. 미래에 할 수 있을 것이다 라는 뜻이 되겠죠. 되셨나요? 오케이, 좋아요. 자, 제목들이 많습니다. 유의해서 잘 듣고 큰 소리로 따라 읽어볼게요. Visitors will be able to experience many of his popular fantasy films.
such as Howl's Moving Castle, My Neighbor Totoro, and Kiki's Delivery Service. Visitors will be able to experience many of his popular fantasy films, such as Howl's Moving Castle, My Neighbor Totoro, and Kiki's Delivery Service. Hi everyone! 하루의 핵심 문법 두 개씩 콕콕 집어주는 grammar class의 전나리 선생님입니다. 자, 오늘의 first grammar point 볼까요? 형용사의 최상급 형태가 되겠습니다. 예문 살펴보도록 하겠습니다. Hayao Miyazaki is one of Japan's greatest animation directors. 자, 미야자키 하야오라고 우리도 많이 얘기하는데 유명한 감독이죠. 이분은 일본의 가장 위대한 애니메이션 감독 중에 한 분이십니다 라는 문장인데요. 바로 여기에서 greatest가 최상급의 형태이죠. 보통 영어의 형용사나 부사의 최상급을 만드는 방법은 두 가지가 있습니다. 비교급과 이어서 살펴보면 형용사에 er, est를 붙이거나 혹은 more, most를 붙여서 설명해 주는 표현이죠. 예를 들면 오늘 나온 단어처럼 위대한, 대단한이라는 great라는 형용사는 greater, the greatest 이렇게 쓸 수가 있겠죠. small, 더 작은, smaller, the smallest. 자, 이 두 단어 모두 이름절의 단어라고 할 수가 있는데요. 영어에서는 모음의 덩어리 숫자를 따라서 1음절, 2음절, 3음절 이렇게 나눌 수가 있습니다. 자, 그 다음에 나온 단어 exciting은 뭘까요? exciting이라고 해서 3음절 단어가 되겠습니다. 이런 경우는 exciting-er 이런 식으로 만들지 않고 more exciting, the most exciting이라는 형태로 비교급과 최상급을 만들어줄 수가 있겠습니다. 다른 예를 볼까요? 우리가 편안한이라는 단어, comfortable이라는 단어가 있는데요. More comfortable, the most comfortable 이렇게 비교급과 최상급을 만들어줄 수 있죠. 최상급 앞에는 보통 특별하다, 또 유일무이하다라는 뉘앙스를 갖고 있기 때문에 더를 붙여줘서 그 최고의 신나는, 최고의 위대한 이렇게 의미를 강조해 주죠. 하지만 오늘 나온 문장처럼 앞에 소유격이 등장했을 시에는 더를 붙이지 않습니다. 그래서 일본의 가장 위대한 애니메이션 directors 중에 하나다라고 해서 Japan's greatest animation directors 이렇게 쓸 수가 있겠죠. 통상 최상급은 뒤에 단수가 나오게 되지만 오늘처럼 one of 최상급의 구조에서는 뒤에 복수 명사를 써줘서 그러한 최고의 레벨의 그 무엇들 중에 하나라는 구조를 쓴다는 것도 기억해 두세요. 자, 오늘의 두 번째 grammar point는요, 바로 will be able to 표현인데요. 우리말로 해석하면 무엇무엇 할 수 있을 것이다 라는 뜻입니다. 먼저 예문부터 보도록 할까요? Visitors will be able to experience many of his popular fantasy films such as Howl's Moving Castle, My Neighbor Totoro, and Kiki's Delivery Service. 자, 우리나라에서도 많은 친숙한 애니메이션들이 나왔는데요. 방문객들은 will be able to 경험할 수 있을 것이다. 그의 아주 인기 있는 대중적인 많은 판타지 영화들을 감상할 수 있을 것이다. 즉 체험할 수 있을 것이다인데요. such as 예를 들면 하울의 움직이는 성, 또 이웃집 토토로, 마녀 배달부 키키라고 보통 우리가 번역이 된 Kiki's Delivery Service와 같은 영화들을 경험할 수 있을 것이다라는 것이죠. 자, 여기에서 will be able to라는 표현은요. 자, 무엇무엇 할 수 있을 거야 라고 해서 미래를 가리키면서 동시에 가능을 표현하는 표현이 되겠습니다. 자, 그런데 영어에서는 will과 가능의 조동사 can이 있죠. 그런데 will, can은 이렇게 이어서 쓸 수가 없어요.
조동사는 이어서 쓰는 것이 불가능합니다. 자, 그런데 앞으로 뭐뭐 할 수 있을 예정이야 라고 미래와 가능을 동시에 표현하고 싶을 때는 어떻게 할까요? 자, will을 써주고 can과 동일한 다른 표현인 be able to를 써주면 되는 것이죠. 그래서 will be able to 이렇게 묶어주면 미래이면서 가능의 표현이 완성되는 겁니다. 자, 이렇게 해서 이 will be able to 구문은요, 자유롭게 의문문과 부정문도 만들 수 있는데요. will을 앞으로 보내면 의문문이 되고 부정문은 will 뒤에 not을 붙여주면 되겠죠. 자, 예를 들면 그는 내일 강아지를 산책시킬 수 있을 거야. 그 사람이 해줄 거야 라는 문장 어떻게 할까요? He will be able to walk the dog tomorrow, right? 걔가 그렇게 해줄 수 있을까? 걔가 그렇게 할 수 있을까요? 어떻게 만들까요? Will he able to walk the dog tomorrow? 이렇게 말할 수가 있겠죠. 안 될 거야. 걔는 내일 바쁘다 그랬어. 자, 그렇다면 he will not be able to의 구조를 쓸 수가 있는데요. 이때 will not은 추각형 won't를 쓸 수가 있습니다. 그래서 won't be able to 하면은 무엇무엇 할 수 없을 거야 라고 해석해주면 되겠습니다. Grammar class 문법 포인트 number 1. 형용사의 최상급. 형용사나 부사의 비교급과 최상급을 만들 때는 이름절인 경우는 er과 est를 붙여주고 이음절 이상인 경우는 앞에 more과 most를 붙여줍니다. 최상급 앞에는 보통 덜을 붙여주어서 그 특별함을 강조하지만 앞에 소유격이 나오면 덜을 붙이지 않아도 됩니다. Number 2. Will be able to. 무엇무엇 할 수 있을 것이다. Will be able to는 미래와 가능을 동시에 표현하는 것으로 무엇무엇 할 수 있을 것이다 라고 해석합니다. 자, 이때 will be able to의 의문문은 will을 앞으로 보내주고 부정문은 will 뒤에 not을 붙여주는데요. will not의 추격형인 won't be able to의 형태로도 쓰일 수 있습니다. 하루에 하나씩 재미있고 유용한 표현들 알려주는 Today's Expression 시간이에요. 자, 오늘은요, 조금 무서운 표현이에요. 뭐예요? What is it? Zip your lips. Zip your lips. 지퍼 닫아라. 여러분, 저는 실제로 영화 같은 데 보면요, 말도 안 해, 그냥. 막 이렇게 하잖아요, 그렇죠? 말로 하면 zip your lips. Lips, 입술을 zip, 지퍼 채워라. 조용해라. 어디 가서 얘기하지 마라. 뭐 이런 내용이겠죠. 그렇죠? 좀 무서운 것 같은데. Ooh, scary. Yeah, you're scary. 여러분, 이렇게 너무 무서우면 평소에 못 쓰잖아요. 그렇죠? 우리가 평소에 쓸 수 있는 상황들을 준비했습니다. 대화 함께 해볼게요. It's a brand new year. Why don't we list our New Year's resolutions? I'm going to read 30 books. I don't think so. Zip your lips. All right. Zip your lips. 한 문장씩 알아볼까요? Oh my god. All right. The first sentence. Oh, it's a brand new year. 와, it's a brand new year. 새해야. 우리 brand new 하면 이제 신상 신발이나 뭐 시계 가방에만 쓸 수 있는 줄 알았는데 새해야라고 할 때도 brand new라고 쓸 수 있네요. It's a brand new year. 완전 새해네. Oh, why don't we list our New Year's resolutions? Why don't we? 뭐뭐 해보는 게 어때? Why don't we? 뭐뭐 해보는 게 어때? List. 자, 나열해 보는 게 어때? Our New Year's resolution. 새해 결심. New Year's Resolution 단어 통째로 알아두세요. 매년 새해만 되면 다이어트 해야지. 뭐 담배 피우면 금연해야지. 공부 열심히 해야지. New Year's Resolution입니다. 새해 결심이에요. 자, 우리 새해 결심을 좀 리스트 나열해보는 게 어때? 그러자. I'm going to read 30 books. 말도 안 되는 얘기를 하고 있어요. 그렇죠? I am going to 할 거야. Read 30 books. 책 30권 읽을 거야. 한 권도 안 읽는 아이가 내 책 30권 읽을 거야. 라고 합니다. 그러자. I
don't think so. 안 될 것 같은데 라고 얘기하고 있죠. I don't think so. 그건 좀 아닌 것 같은데 그러자 Zip your lips. 이럴 때도 쓰는구나. 그렇죠? 입 다물어라 라는 얘기가 내 말을 어디 가서 함부로 하고 다니지 마라 뿐만 아니라 입 다물어라. 친구들끼리 그냥 친구들끼리 쓸데없는 얘기하지 마라. 쓸데없는 얘기하지 마라. 이럴 때도 쓰는구나. 상황 보니까 다양하게 쓸 수 있겠다라는 생각이 드시죠. 자, 여러분 주변에 쓸데없이 망언하는 친구들 있잖아요. 그쵸? 나 일주일에 10kg 뺄 거야. Zip your lips. 나 하루에 15시간씩 공부할 거야. Zip your lips. 또는 좀 이런 친구들. 아니, 안 될걸? 안 돼, 안 돼, 안 돼, 안 돼. Zip your lips. 야, 너 살 못 빼, 못 빼, 못 빼, 못 빼. Zip your lips. 이렇게 주변에 망언하는 친구들에게 할 수 있는 얘기 또는 막 얘기하고 다니는 친구들에게 할 수 있는 얘기입니다. 자, 그러면요. 지금부터 존과 제가 망언 혹은 막 얘기 한번 해볼게요. 그럼 여러분이 어떻게 한다고요? Zip your lips. 한 번만 더요. Zip your lips. 라고 얘기를 하시면 되겠어요. Alright, John. Alright. I'm gonna tell mom you broke the lamp. 너 랩 깼다고 엄마한테 얘기해야지. Zip your lips. 얘기하면 죽어. 어떻게 하면 되시죠? Zip your lips. 라고 얘기를 하시면 돼요. 그쵸? 이런 애들 있잖아. 동생이나 뭐 언니가 너 깼냐 깼냐 엄마한테 얘기해야지. 얘기해야지. 그러면 Zip your lips. 라고 얘기를 하시면 되겠어요. 자, 갑니다. 이번엔 저기. Wow, your outfit is really ugly today. 야, 너 오늘 되게 옷 부리다. Zip your lips. 너 지금 망언을 하잖아요, 그렇죠? 야, 너 옷이 구리다니요. 어글리하다는 거, 내 얼굴이 어글리하다는 것도 기분 나빠 죽겠는데 옷이 어글리하다니. 그럼 뭐라고 하면 돼요? Zip your lips. 주변에 혹시 말을 막 하고 다니거나 기분 나쁜 말을 하면 야, shut up. 이렇게도 합니다. 친구들끼리는요, shut up이 진짜 닥쳐라기보단 야, 그냥 친구들끼리 야, 이런 느낌이거든요. 자, 입 다물어라. 쓸데없는 얘기하지 마라. 영어로 어떻게 한다고요? Zip your lips. 라고 하시면 되겠습니다. 자, 주변에 쓸데없는 얘기하는 친구들, 동생들에게 윗사람들은 안 돼요. 친구들, 그리고 동생들에게 외쳐보세요. 뭐라고요? Zip your lips. 라고요. 오케이, 오늘 와우 잉글리시 클래스에서 준비한 것은 여기까지예요, 여러분. 정말 너무 내용이 알찼던 것 같아요, 그렇죠? 기대되죠? 다음에는 얼마나 더 재미있고 알찬 내용들로 돌아올지. 오케이, 자, 마지막 인사 한번 해볼까요? Alright, see you next time on 와우 잉글리시 클래스. Bye-bye.